네, 안녕하세요. 반갑습니다. 저는 돌핀 유튜브의 돌핀입니다. 자, 제가 오늘 보여드릴 거는 뭐 편제 그런 게 아니라 클래시 로얄에서 제가 아까 전에 했던 이 부산 대 서울의 대결이었는데 네. 그렇게까지는 크게 되진 않았는데 뭐 그래도 꽤 된 것 같긴 해요. 네, 그리고 저는 지금 변성기가 지나고 왔기 때문에 네. 뭐 나이 그렇게까지 어린 사람 아닙니다. 변성기가 지났어요 지금. 오, 나 지금 여기서 이게 악마를 떠야 되는데 아쉽네요. 네, 일단은 부산과 서울 제가 승리를 하였지만 그래도 뭔가 불안하니까 일단 커스텀 제가 하고 있었는데 제가 몇 등 됐죠? 7등? 오, 3분 남았다. 3분. 오, 오케이 괜찮아. 대견 받아도 개이득입니다. 자, 그러면 제가 아까 전에 했던 거 시청 한번 하도록 하겠습니다. 먼저 상대팀은 도끼맨을 빼려고 하였죠. 제가 고통을 반대쪽에다 던졌었거든요. 아, 프세를 뽑았어요. 아, 제가 여기서 서울팀은 역시 잘하는구나. 역시 서울팀 쪽은 정말 잘하는 거였구나. 라고 생각을 해서 제가 질 것 같다는 생각을 하였는데, 생각을 하다 보니까 부산이 이렇게 만만한 팀은 아니라고 저는 생각을 했어요. 그래서 제가 패스를 직접게 그냥 무난하게 던져보고 해서 지금 딱 2차이로 1494, 1496 2차이로 제가 지고 있었습니다. 이런 데미지가 정말 귀한 데미지입니다. 1로 지는 분들도 많고 2로 지는 분들도 많고 3로 지는 분들도 많고 어쨌든 엄청나게 귀한 숫자입니다. 여러분 해골 한 대, 그 한 대가 뭐라고 맞지 마십시오. 광부 엄청 아픕니다. 절대 맞으면 안 됩니다. 해골 병사라도 꼭 사용하십시오. 그리고 제가 여기서 실수를 한 게 로켓을 잘못 썼어요. 엄청난 실수였어요. 근데 갑자기 상대팀이 광부를 이쪽에다가 HP 많이 있는 쪽에다가 들어오니까 저는 갑자기 당황을 해서 상대팀이 혹시 뭐 돌용이나 라벌 그런 걸 준비했나 라고 생각을 하였는데 뭐 되게 무난한 것 같다 보이긴 하였어요. 그래서 저는 그냥 평상시대로 그냥 게임을 진행했어요. 상대팀 딱 봐도 초딩 같은데 오늘 딱 쓰았네요. 있었죠. 파이팀이 갑자기 안 하는 거예요. 같이 해오는 걸 딱 써놨는데 이렇게 딱 써주고 한 발 늦었어요. 상대팀이. 여기서 갑자기 광부를 들어오면서 일단은 윙맨으로 광부를 막았고요. 고블링으로 막았습니다. 일단 깔끔은 했어요. 여기서 차고블린 두 대가 들어오는 게 엄청나게 이득이었고 여기 팀하고 여기 페이크 고블린턴 페이크에서 제가 성공하는 게 엄청나게 이득이었다. 여기서 갑자기 상팀이 다 밀고 들어오는 거예요. 그래서 저는 뭘 소환할지 몰라야겠는데 그냥 로켓을 빵 떴는데 뒤에 발톱까지 맞았으면 좋았을 텐데 안 맞았었겠죠. 아무튼 근데 여기 오른쪽에 핀세스가 좀 필들이 좀 들어가서 자 고블린갱으로 좀 쳤고요. 우선 죽었을 거예요. 죽었죠? 이렇게 맞고 안쪽에다가 일단 상대방의 집중을 위해 안쪽에다가 집중을 시키게 일단 혼란스럽게 해놨었어요. 그래서 제가 어떻게 할 거였냐면 로켓을 딱 쏘고 딱 갈 때 사실 딱 쏘면 동시에 딱 터진 소리 있잖아요. 아주 잘 타는 거. 그래서 그걸 노리고 있었어요. 그런데 하다 보니까 상팀이 로켓이 있다는 걸 알게 되었고 전동 데미지, 화살도 있다는 걸 알게 되었고 이제 로켓 한 방이면 끝나니까 저는 로켓을 쏘았고 이렇게 해서 제가 자, 여기서 돌발 퀴즈. 화살이 있었는데 그 화살은 어디 갔을까요? 유튜브 댓글로 남겨주시면 맞으신 분은 추첨을 통해서 이벤트 당첨자로 뽑도록 하겠습니다. 네, 그리고 아주 소소한 대결이었죠. 네, 그리고 저희 클랜과 클랜 대항전 클랜 대표 4명씩 5명씩만 뽑아서 경쟁을 하실 분들만 계신다면 저희는
경쟁을 해도 됩니다. 네, 경쟁하고 싶으신 분들은 저희 클랜과 하고 싶으신 분들은 댓글로 남겨주시고 네, 구독과 좋아요를 해주시면 저에게 큰 힘이 됩니다. 그리고 오늘은 이 시청을 하였는데 네, 재밌었다면 구독과 좋아요 한 번씩 눌러주시고 문상 이벤트 저번에 한 분이 당첨되셨는데 갑자기 기분이 상했다고 문상을 안 받는다고 하신 거예요. 그래서 이번에는 문상 이벤트 한 명 당첨자 다시 뽑도록 하겠습니다. 그리고 이게 제가 커스텀 잠시만 8등인데 어떻게 이거 아이 두 분? 이? 아닌데? 뭐야 몇 분 하고 있어 혹시? 이거 54 아 오케이 됐습니다. 네 저 8등 확정. 네 지금까지 돌핀 유튜브의 방송이었고요. 네 들어주신 모든 분들 정말 감사드립니다. 네, 그러면 전 다음엔 재미있고 신나고 즐거운 컨텐츠로 찾아뵐 테니 여러분들 많이 기대해 주십시오. 그럼 저는 이만